어떡해. 팔 올라가지도 못하고 나. 놔두고 아예 오늘 그냥 병원을 한번 가보자. 어? 너 가. 어? 가. 한사코 마다하는 아내를 데리고 서둘러 병원으로 향하는 이정인 씨. 아무래도 그냥 넘길 수가 없을 것 같네요. 왼쪽 어깨가 아프다고 종종 얘기는 했었지만 오늘처럼 통증이 심했던 적은 없었습니다. 그림 그리면서 그 자세 때문에 그쪽이 자꾸 문제가 생기는 거 아니야? 근데 그림 그리는 건 반대편 쪽이잖아. 오른손은 괜찮은데 왼쪽이 갑자기 막 팔도 잘 안 올라가고 막 올라가면 막 뼈가 부러지는 것 같이 아프고. 어깨가 이렇게 망가지도록 몰랐다니 너무 무심했던 건 아닌지 자책감마저 밀려옵니다. 화천 읍내의 한 한의원으로 달려온 두 사람. 안녕하세요. 네. 한 달 정도 됐나? 한 달? 특별히 아프게 된 계기가 있나요? 그런 건 없고요. 이렇게 팔을 이렇게 올려가지고 해야 되는데 안 올라가요. 잘. 그러니까 오른쪽 보는데 왼쪽이 그렇다. 통증은 왼쪽으로 나타나고. 이렇게 입어야 되잖아요. 안 돼요. 지금 이 상태에서 저처럼 이렇게 팔을 옆으로 해서 한번 올려보세요. 올릴 수 있는 만큼. 어깨를 들지 마시고 팔만 올릴 수 있는 만큼. 이쪽 팔로 구부려서 이쪽 반대쪽 귀를 한번 이렇게 저처럼 이렇게 한번 잡아보실 수 있어요? 안 잡아져요? 안 돼요? 최대한? 그게 지금 최대한 된 거예요? 아니면 너무 반대쪽 그러면 오른손 한번 해봅시다. 오른손은 되고. 이게 원래 체조할 때 이거 하잖아요. 네. 근데 왼쪽 안 돼. 아내 상태가 생각했던 것보다 훨씬 심각한 것 같습니다. 걱정이네. 자, 아픔 얘기하세요. 힘 빼시고. 어디가 아파요? 여기가 이렇게. 지금도 여기가 너무 이쪽이. 지금 이 정도로 안 올라가는 것은 통증이 본인이 한 달 됐다고 하는데요. 실질적으로는 그 이전부터 이미 진행이 됐던 거고, 그 이전부터 진행됐던 거를 뭐랄까 그냥 뭐 여건도 그렇고 뭐 하여튼 본인이 그냥 놔둬버리는 상태에서 너무 놔둬버렸죠. 그러니까 얘네들이 결국에는 기능 잃은 거지 처음부터 기능 잃진 않아요. 안 되잖아요 지금, 그죠? 그런 기능이 상실됐다는 얘기예요. 그래서 우리가 이거를 흔히 이제 알아듣기 쉽게 표현하면 50견이라고 표현하죠. 운동 범위가 사라지고 근육통인 줄 알고 대수롭지 않게 넘긴 게 병을 키우고 말았네요. 마흔이 50견 넘었대. 네? 그러니까 꼭 나이가 본인 나이가 이렇다 해서 50견이 안 오는 건 아닌데 관리가 안 된 거예요. 관리가 전혀 그 자체가. 결국 오랫동안 치료를 받아야 한다는 처방이 내려졌습니다. 진료실을 나서자마자 곧장 물리치료부터 받는 재은 씨. 마흔에 50견이라. 속상하세요? 갑자기 할머니가 된 것 같은 심정입니다. 예상은 했는데 좀 그러네. 그동안 실질적인 가장 역할을 해야 했던 재은 씨. 매일매일 밤 늦은 시간까지 책상 붙박이가 되어 그림을 그렸으니 달이 안 날 수가 있었겠습니까? 아내를 기다리는 남편의 마음도 심란하기만 합니다. 건강해져야 되는데 괜히 또 미안하기도 하고 그러네요. 저런 일이 안 생기게끔 했었어야 되는데 저도 좀 방심한 것 같아요. 시골 산골 생활한다고 딱 금방 건강해질 거라고 생각했는데 저만 본 것 같은 느낌이 좀 미안한 감이 좀 들어요. 아픈 남편 보살피느라 정작 자기 몸 돌볼 새 없이 살아온 아내이기에 더 안쓰럽고 짠합니다. 걱정하지 마셔 아무튼. 어? 걱정할 거 없어. 걱정은 안 하는데 일단 일도 무리하지 마. 일 무리해서 하는 것도 별로 좀 싫어합니다.
남편이 위로를 하는데도 별 소용이 없네요. 애써 눈물을 참는 재은 씨입니다. 크론병 앓는 남편 간호하랴, 두 아이 키우며 살림하랴, 전쟁 치르듯이 살아온 지난 10년. 결국 자신에게 남은 건 나이 40에 얻은 50견뿐이니 슬프고 허탈합니다. 걱정할 거 없어. 다 치료받으면 되는 거야. 나도 나았는데 뭘 그렇게 생각하고. 근데 나한테 너무 투자하지 마. 밥 안 해줘도 되니까 다 난 다음에 해줘. 조절을 하는 거. 조절 좀 하고 일에 있어서는 내가 좀 더 부지런히 좀 떼어서 해볼 테니까. 응? 알았지? 그냥 같이 조금씩 하면 되지. 뭐 자기가 더 하고 내가 붙들어. 아니 어찌됐든 아내 어깨 위에 놓인 짐들을 이젠 대신 지리라 다짐하는 정인 씨입니다. 그날 밤 아빠가 나중에 봐줄게. 아빠랑 잠깐 얘기 좀 할까? 뭐? 엄마가 이제 그 한의원 진단을 받았잖아. 그래서 그 아픈 사람이 얼마나 힘들겠어, 그치? 그래서 우리가 아픈 사람을 도와주자, 그런 취지야. 네. 그래서 아빠 생각에는 아픈 엄마를 위해서 우리가 할 수 있는 게 무엇일까? 같이 좀 고민 좀 했으면 좋겠어. 곰곰이 할 일을 떠올리던 정인 씨. 설거지는 아빠가 할게. 아빠가. 니네가 하면 그릇 깨지면 엄마가 또 이게 또 신경을 낼 수 있으니까 설거지는 아빠. 그 다음에 두 번째는 너희들이 할 일이 뭘까? 한번 준규가 하나 생각해봐. 군말 없이 일을 거들겠다 나서는 준규. 나다. 닭기 할 때 쌍기역이지. 하고 싶은 날 일주일에 아무 날짜만 2번만 엄마를 도와주자는 얘기야. 어? 3번이면 좋았는데. 아빠는 하나 제안을 하나 할게. 안마 해주는 건 어때? 좋아요. 엄마 안마 해주기. 글씨 공부도 이렇게 해서 하는 거지 뭐. 안마가 아니고 안마야. 알았지? 우리 일단은 당분간은 요거를 한번 시행을 해보자. 많은 거 이렇게 아이디어 이렇게 내는 게 좋은 건 아니고 진짜 엄마를 도와주. 한 가지 더. 뭐? 이불. 이불? 엄마 이렇게 하면 아프다. 아 그러면 그래 좋은 생각이다. 그건 이불 개는 거 누가? 형아나. 아니 그거 이불 개는 거는 아빠가 할게. 왜냐면 너네 아침에 일어날 때 힘드니까. 아 학교 빨리 가야 되니까 그러니까. 아침엔 아빠, 이불 밤에는 개기? 나. 어때? 그래 됐어. 요까지만 하자. 요건 진짜 지키자. 이렇게 해서 우리가 엄마가 이렇게 일 많이 해서 아픈 거니까 엄마가 좀 덜 아프게 해주는 거 알았지? 네. 약속하자. 아빠 뭐하기? 야, 약속을 지키자. 지키자. 굳은 결의를 다지는 산골 마을 삼부자입니다. 오늘 메이크. 아픈 엄마이자 아내를 위한 깨알 같은 약속들. 과연 지켜질 수 있을까요? 잠시 뒤 곧바로 공약 실천에 나선 첫째 준규. 근데 둘째 왕규는 하는 둥 마는 둥 집안만 어지럽히고 있네요. 같이 하기로 철석같이 약속해놓고 나 몰라라 하는 동생을 응징하는 준규. 어쩔 수 없이 혼자서 엄마 아빠의 이부자리를 깔아드리는데 그 와중에도 완규는 장난치기 바쁩니다. 동생의 방해 공작에도 꿋꿋하기만 한 준규. 드디어 임무 수행 끝입니다. 일 마치고 집에 돌아온 엄마가 편히 주무실 수 있겠죠. 뿌듯한 마음으로 잠자리에 드는 준규. 뭐가 그리 좋은지 완규는 계속 웃기만 하네요. 아무래도 내일은 동생 공기 좀 확실히 잡아야겠습니다. 다음 날 오후. 넌 그쪽부터 나가. 아이씨.
작업 반장처럼 동생에게 할당 구역을 나눠주는 준규. 부엌과 거실은 동생이, 그리고 방은 본인이 알아서 청소를 시작합니다. 제일 싫어하는 일이긴 하지만 엄마를 위한 일이니 꼭 참고 하는 준규. 엄마가 다 나을 때까지 왕기랑 같이 할 거야. 힘들지 않을까? 힘들어도 우리 집에 다친 사람이 있으면 그래도 해야죠. 동생이 못 믿어왔는지 부엌까지 진출한 준규. 온 집안을 누비며 바닥 먼지를 훔쳐냅니다. 창틀도 꼼꼼히 닦네요. 왕기 위에 안타깝다. 갑자기 장난기가 발동한 준규. 일은 즐겁게 해야 더 능률이 오른다는 걸 잘 아는 모양이네요. 그 시간 통증을 참아가며 작업을 하는 재은 씨. 기한이 있으니 일을 안 할 수가 없네요. 엄마. 아빠 해줘. 이쪽만 해봤지. 약속대로 엄마 어깨를 주무르기 시작하는 준규. 아들의 안마를 받으니 일하는 게 한결 수월해지는 것 같습니다. 형에게 질세라 어느 틈에 안마에 동참한 완규. 그도 잠시 과격한 손맛 자랑을 하고 마는 장난꾸러기 완규입니다. 그날 저녁. 식사 준비를 하는 재은 씨. 오늘 저녁 메뉴는 육개장입니다. 좀 어때? 해롱해롱. 피곤해서. 아이고 참. 집안일이야 아이들과 남편이 거둔다지만 철저하게 유기농 식당만을 고집하는 재은 씨로선 음식하는 일만큼은 손에서 놓을 수가 없습니다. 뜨겁다. 많이 먹어. 야, 아빠 먼지 먹어서 내가 고기 빠뜨렸어. 감동의 또 눈물을 또 먹으면서. 아픈 와중에도 남편 생각은 끔찍한 아내입니다. 만개 안 매워? 이 정도 매운 건 먹어야 돼. 매운 거 그냥 안 매워. 그냥 맛있기만 해. 다행이다. 자, 밥은 입에서 우물우물해서 먹지. 꼭꼭 씹기로 맞아. 입 다물고 먹기로 했잖아. 꼭꼭 씹어. 국 맛있지 않니? 자신이 만든 음식을 먹고 남편과 아이들이 건강하게 살아가는 것. 그것이 재은 씨의 가장 큰 바람이자 삶의 이유입니다. 얘들아, 엄마 그거 좀 잠깐 좀 쉬게 앉아 있게. 그 이불 그쪽을 좀 깨끗하게 좀 치워줘. 응? 설거지 담당을 자처한 정인 씨. 이렇게 해서 아내가 빨리 회복할 수 있다면 더 바랄 게 없습니다. 뭐라도 작은 거라도 해줄 수 있는 건 해주는 게 좋을 것 같아요. 특히 이 산골에서 아플 때 뭐 어딜 찾아가 보겠어요. 가족의 힘이 최고지 이럴 때. 세 남자의 보살핌 속에서 오랜만에 제대로 호강하는 재은 씨. 이대로라면 50견도 금방 없어질 것 같네요. 며칠 뒤. 춘천시 인근의 한 묘원을 찾은 가족들. 되게 많이 생겼다. 친구가 더 많아졌어, 할머니랑 할아버지가. 주변을 둘러보니 숙연해지는 재은 씨. 이곳이 바로 돌아가신 재은 씨 부모님께서 나란히 잠들어 계신 곳입니다. 할머니. 수업 때문에 아직 학교에 있는 형을 대신해 완규가 공소원이 꽃을 올리네요.
서둘러 제사 준비를 하는 가족들. 저기 있어, 저기. 아 진짜? 때마침 다른 식구들도 도착을 했습니다. 서울에 살고 있는 재은 씨 남동생 가족. 아니 뭐 준비한 거. 오늘 성묘를 온 것도 며칠 뒤면 캐나다로 이민을 가는 남동생 때문입니다. 예, 많이 드시고. 시영이랑 하라 이거 하는 거 잘 봐. 지연이랑 하울이랑 하루랑 조심해서 비행기도 조심히 타고 잘 갔다 오고 엄마랑 아빠랑 고생도 주고 일도 잘 되게 가서 해주고 그래. 그래. 먼 길 떠나는 동생을 위해 간절한 기도를 올리는 재은 씨. 생전 일남 이녀. 자식들 사랑이 누구보다 끔찍하셨던 부모님이셨으니 그 기도를 꼭 들어주시겠죠. 아이고 잘해. 아니 뭐 집도 나도 모르지. 나도 누나만큼 생소한 나라야. 친구가 가 있어요. 제 대신 가서 집 보고 집 사진 직접 찍어서 보내주고 결정 제가 하고 그래서 거기 렌트도 이미 얻어놨고. 살집이랑 다 해놨어요. 다 해놨고. 밴쿠버에서 살 집. 깔끔해 보여서 다행입니다. 그러면 가서 천안 블로그 있으니까 거기다 좀 생생하게 매일 좀 일기처럼 자주 좀 올려. 우리도 일부러 더 소식으로 올려놓을 테니까 거기서 서로 살아가는 좀 모습도 좀 보자고. 부모님이 돌아가신 뒤 더 의지하며 지냈던 가족들. 갈게요. 잘 살게요. 저희 하울이 인사해야지. 인사. 그렇지. 안녕히 계세요. 그렇지. 이렇게 하는 거야. 잘 갔다 올게요. 걱정하지 마시고. 살아계셨다면 외아들이 떠나는 걸 반기진 않으셨겠죠. 남편을 살리기 위해 산골로 들어가 산 10년 새. 차례로 부모님을 여의고만 재은 씨. 그러니까 제일 많이 생각나죠. 그리고 딸은 또 그런 안 좋은 일이 있고 그러면 친구보다 엄마한테 먼저 가거든요. 저는 그렇게 생각했고 또 예전에도 그랬는데 이제 지금은 이제 그럴 대상이 없으니까 는 남편한테 많이 의지하지만 그래도 엄마의 빈자리랑은 또 틀려요. 힘들어하던 딸을 따스하게 안아주셨던 어머니의 품이 오늘따라 사무치게 그립습니다. 소식 자주 전하고. 그럼요. 천안댁도 건강하고요. 너도 지연이 속색이지 말고 잘 살아, 알았지? 둘 다 속색이지 말고 둘 다. 그래. 좀 알까요? 둘 다를. 그러니까 항상 둘 다. 아쉬움 속에 작별 인사를 나누는 가족들. 이제 떠나면 1년에 한 번 얼굴 보기도 힘들어지겠죠. 그래도 부디 먼 곳에서 잘 살아주길 바라는 마음뿐입니다. 쓸쓸해하는 아내를 남편 정인 씨가 다독이는데 내일이 눈이 많이 있는 것 같아. 돌아가는 내내 부모님 곁에 눈길이 머무는 재은 씨입니다. 그날 밤 정인 씨가 작업실에 가져갈 차를 준비합니다. 얘들아, 너네 텔레비전 보고 있어라. 아빠, 엄마랑 잠깐 얘기 좀 하고 올게. 부모님 묘소에 다녀온 후 통 기운을 차리지 못하는 아내가 내내 마음에 걸렸던 정인 씨. 조금이나마 아내를 위로해 주려고 온 길입니다. 작업 많이 했어? 많이 못했어? 얘들도 진짠짠하네. 아니나 다를까 책상 앞에 앉아는 있었지만 복잡한 마음에 좀처럼 집중을 못한 모양입니다. 위로해 줄 수 있는 게 이런 거밖에 없네, 내가. 요즘 몸도 마음도 많이 지쳐 있었던 아내. 기운내. 나 씩씩해.
한 손보다 두 손이 훨씬 나을 거야 뭐. 간만에 이렇게 좀 또 쓰다듬어 보네. 응? 부모님도 안 계신데 동생마저 떠나니 얼마나 허전할까요? 말로 위로가 잘 안 되네. 그러니까 아빠도 아버님한테 있을 때 잘해. 그래야지. 결국 참고 참았던 눈물을 쏟고 마는 재은 씨. 당신의 그런 어떤 허전한 그 가슴 한 구석을 내가 많이 채우도록 노력을 할게. 더. 응? 알았지? 그러니까 너무 많이 약해지지 말고 울고 싶을 때는 울고 대신 더 힘내고. 응? 수많은 위기 속에서도 가족을 지키기 위해 늘 강해져야만 했던 아내. 그러나 주저앉아 울고 싶을 때가 왜 없었겠습니까? 정리하고 와. 응? 아내가 있었기에 건강을 되찾고 새 삶을 살게 된 정인 씨. 항상 내가 좀 부족하다라는 거, 나 같은 사람 때문에 만나서 이렇게 힘들게 되는 상황이 아닌가, 일도 더 많이 하게 되고 더 지치게 하는 거 아닌가. 이제부터 아내에게 산처럼 포근한 안식처가 돼주고픈 정인 씨입니다. 잠시 뒤 작업실 창문 쪽으로 살그머니 다가가는 정인 씨. 아내를 놀라게 해줄 깜짝 선물을 준비하고 있네요. 쑥스러워 차마 입 밖에 꺼내지 못한 정인 씨만의 세레나데. 사랑해, 재은아. 글씨 보여? 알겠습니다. 뭐라 쓰나 글씨 읽어봐봐. 남편의 깜짝 이벤트에 기분 좋은 재은 씨. 쓸게. 입김이 날아가는 바람에 글씨가 사라졌네요. 읽어봐. 빨리 읽어. 글만으론 뭔가 부족하다 느낀 재은 씨. 말로 해. 빨리 읽어. 사랑해 재은아. 그래야지. 오랜만에 듣는 황홀한 고백입니다. 사랑해까지는 웃겼는데 재은아는 나한테는 굉장한 감동인 거예요. 그러니까 내 이름을 불러준 거. 며칠 뒤. 모델하우스에 들어갈 탁자를 완성한 목수 이정인 씨가 마무리 작업에 한창입니다. 나무처럼 살고 싶다는 주제로 완성한 4번째 작품. 불도장으로 이름을 새기면 작업 종료입니다. 갑시다. 힘들면 얘기 한번 쓸 거니까. 무거우면 얘기해. 아무튼 책상 괜찮아 하고 막 이럴 거면서. 이거 쓰러질 때는 내가 거기 몸으로 받치는 거야. 조심조심 완성된 탁자를 보관실로 옮기는 두 사람. 다른 사람들도 보는 게 즐겁다 이거지. 근데 이게 확실히 이렇게 파고 들어가는 게 훨씬 좋은 것 같아. 디테일이 훨씬 좋고. 끝으로 가면 이게 옆면에서 보더라도 얘가 이렇게 툭 약간 나간 맛이야. 산골 목수답게 그의 가구는 어쩐지 자연을 닮아 있는 것 같네요. 다음 날. 동상 복원 작업도 이제 마무리 단계입니다. 소년 꽃을 피우다는 주제로 모란과 작약, 해바라기를 동상에 그려 넣은 부부.
산골 마을에 행복이 넝쿨째 찾아오길 바라는 부부의 마음이 담겨 있습니다. 길고 길었던 복원 작업이 드디어 끝났네요. 아유, 좋아. 나는 너무 좋아. 이걸 어떻게 설명해? 이 안에 다 들어있어. 애썼어. 그렇지. 좋았어. 잘했어. 고생했어. 우리끼리 완전 좋아해. 우리만 좋아해. 우리라도 좋아해야지. 다른 사람들은 어떻게 느낄까? 이 동상을 보는 이들도 꽃을 보면 이렇게 환하게 그 웃음이 피어나듯이 그런 웃음꽃을 마음껏 가져가셨으면 좋겠어요. 정성이 깃든 새 옷으로 갈아입은 동상. 정말 피어나는 봄꽃처럼 화사해졌습니다. 반가운 손님이 찾아오시려나 봅니다. 안녕하세요. 안녕하세요. 예, 어디서 오셨어요? 예, 우리 하천에서. 안녕하세요. 예. 아유, 오셨어요? 지난해 산천어 축제 때 만나 인사를 나눴던 율대분교 졸업생분들. 8회 졸업생이 그래도 그때 당시는 최고 많았던 것 같아요. 저희들이 8명, 남자 8명, 여자 8명 해서. 일단 3개밖에 안 되잖아요. 네. 1학년, 2학년, 3학년, 4학년, 5학년, 6학년 이렇게 이제 이렇게 같이. 여기 동문분들이셔. 그래서 작업하는데 작업실에서 소리가 막 들리길래. 네. 잘하셨습니다. 아무튼. 어떻게 이렇게 이쁘게 또 아름답게 이렇게 잘 해놓으셨어요. 아주. 해바라기 꽃은 이제 복을 부른다라는 그 속설이 있거든요. 그래서 여기다 많이 그려 넣음으로 인해서 이 동네에 폐교가 돼서 이제는 다 떠나는 게 아니라 다시 불러들이고 사람들이 옹기종기 모여서 이야기꽃도 피우고 복이 들어오는 마을이었으면 좋겠다라는 이제 아내랑 저하고의 어떤 그런 그 설정을 좀 한 거예요. 와가지고 봤는데 아내가 너무 폐허가 되고 다 망가졌더라고. 네네. 그래서 제가 여기서 한참 있다가 갔어요. 보고 그걸 보고. 근데 지금 이렇게까지 해놓은 건 제가 지금 처음 봤어요. 너무 좋은데요, 이게. 여기 앉아가지고 저기 물풀의 나무를 보면 기분이 이렇게 좋아요. 아, 여기서. 복 받은 사람만 앉는 자리야. 앉아보라고. 일로 와. 저기 저 나무를 한번 다 그 옛날 생각하면서. 농사를 지면은 들기름을 가져오라 그래요. 그러면 들기름 농사 짓거 짜놓으면 우리가 조금씩 수병에다 담아가지고 와서 여기다 발라가지고 싹싹 녹여놓으면 이게 반들반들하고 너무 좋았거든요. 근데 교실이었어. 네. 교실 그 뭐야 교실 들어오세요. 기름걸레. 원래 이게 한 칸이었었나? 그럼 이거 한 칸에서 3학년, 4학년, 5학년, 6학년 이런 식으로 배웠지. 숲속 94년 폐교된 이후 흉물스럽게 방치됐던 학교가 예술가 부부의 손끝에서 멋지게 변신한 모습을 보니 그저 흐뭇합니다. 돌아다니다 이런 나무를 받아 집어던지고 가는 거냐 이게. 근데 이렇게 멋있게 됐어. 옹이 있는 부분을 손으로 살짝 스쳐주면 불이 들어와요. 다시 또 옹이를 이렇게 만져주면 불이 꺼지고요. 아니야, 쟤까지 세기는 것 같아. 내 선배님들은 절대 안 속여요. 속였다가는 어떻게 되겠어? 제가 여기서 리모컨으로 키는 겁니다. 농담이에요. 구멍제가 뚫어놨는데 여기다 그림. 고향 마을의 정취가 물씬 배어나는 새로운 숲속 학교입니다. 어릴 적 추억이 새록새록 저기 생각이 자꾸 나니까 너무 좋은 것 같아요. 오길 잘했다는 생각이 들어요 지금. 지금 맞으려 보니까 참 너무 좋으네요 진짜 이게. 다시 저희가 다니는 학교가 다시 살아난 것 같아요 지금 이게. 예. 조만간 다시 찾아오겠다는 약속을 하고 돌아가는 율대분교 졸업생분들. 네. 과연 어떤 분들이 이런 학교를 나오셨을까? 어떤 마음을 가지셨을까? 굉장히 궁금했었거든요 진짜로. 근데 직접 뵈니까 이 학교에 있었을 때 그 순수함이 묻어나는 것 같아요. 아직까지도 어른이 되신 모습이지만 그 순수함은 그대로 가지고 오신 것 같아요. 그날 오후. 자, 일로 도는 거야. 하나, 둘, 셋. 숲속 학교 운동장에 가족 운동회가 열렸습니다. 아이들과 함께 어린 시절로 돌아간 듯 뛰어노는 부부. 아빠 정인 씨가 술래에 당첨됐네요. 벌칙으로 두 아이를 한꺼번에 업고 달리는 정인 씨. 날듯이 좋아하는 아이들입니다. 아이고. 떼떼.
자연의 품속에서 도시에서 지친 몸과 마음을 치유하고 새 삶을 위한 가족들. 사랑과 웃음이 넘쳐나는 이들 가족의 숲속학교엔 오늘도 행복이 자라나고 있습니다. KBS